友们，大家晚上好！七彩戏剧频道11国庆大放送又来给大家送好戏了。 今天呢，要为大家准备的是什么精彩的节目呢？ 今天要给大家带来的是一场新鲜出炉的沪剧专场，就是著名沪剧表演艺术家韩玉敏老师的流派专场。 在这次专场上呢，上海沪剧院的中青年演员在毛善玉院长的带领下，将韩玉敏老师的一个又一个经典的舞台形象重现在观众的面前。 更难得的是，80岁高龄的韩玉敏老师还亲自上台演出。 了不起，那我们赶快来欣赏。 亲爱的观众朋友，亲爱的戏迷朋友们，大家晚上好！感谢，欢迎大家前来参加为韩玉敏老师举办的流派专场。韩老师刚才非常激动啊！我们沪剧舞台上享有盛誉的表演艺术家，由他创立的韩派艺术源远流长，意义深远，为沪剧事业的创新发展做出了重大的贡献。邵滨孙老师是我的师傅，所以韩玉敏老师，您是我的师娘。在这里，请允许我说一声，师娘祝贺您。 谢谢。 此时此刻，韩老师有很多心里话想对观众说。 敬爱的领导，亲爱的观众，晚上好。这心里话是非常激动。我这个几十年来，都是有亲爱的观众来支持我，有领导来关心我，所以呢，我能够辣舞台上演出了几十年。今朝呢，特别是我们沪剧院的领导呢，为了我办了这个一个专场，我心里呢，从衷心感谢，谢谢观众们对我的厚爱。 刚才我们看到的《红灯记》的片段呢，是韩老师啊最重要的代表剧目啊，应该是韩老师是第一个在戏曲舞台上演活了铁梅形象的优秀演员。你看现在演铁梅的，我觉得几乎都是啊继承了你的表演特色啊和唱腔风格。这个今天我们欣喜地看到了啊，代代铁梅形象在我们沪剧舞台上传承和发展。那韩老师啊，这个从当年的文京剧团到艺华到爱华，王雅琴是您的老师。 对。 您的伯乐应该是林爱珍老师吧？ 对。 是不是啊？ 是啊。 能跟我们说说吗？ 啊，我呢是从15岁拜王雅琴老师，到后头呢是文昆剧团演出。文本剧团以后呢，就变年华，年华剧团一只。最后呢，就到爱华沪剧团。林老师呢，搭了迭能介好一只平台，使我搭袁本忠两个人呢，辣辣迭个平台浪呢，发展。所以从心里讲，是感谢林老师。 那么在你学唱的林派的这个剧目当中，有一出叫《桃李颂》， 对。 现在还在我们沪剧迷当中广为流传。接下来，我们就请著名演员钱思健和优秀青年演员赵越为我们演唱《桃李颂》的片段。 国强。 喂，是侬啊？快拿外面发生的情况告诉我吧。 我刚刚才进来，坐还没坐，侬就。 好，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 快说吧。喏，慧英啊，迭个两天住了此地，快要拿我闷煞了，外头啥个情况都勿晓得。哎，慧英，侬弄好讲了？哎呀，慧英，莫非我那天脱险，也要自从有起风浪？ 对，敌人又开出了黑名单，王家将我们一网打，幸亏我们事先晓得的，狗太子白费心思跑一趟，今日我特来接你一同去。 你接我同去啥地方？ 组织上决定，你我同到解放区，待等天黑把路上。 解放区，解放区。慧英，是真的吗？ 当然是真的，你们相信吗？ 桂英啊，我怎会不高兴？解放区，她是我向往已久的好地方。多少回梦中将你想，梦回城里实难忘。多少回抬头总要想，望断云天多神往，多少回天神在望你，心事在风。多少回心中默悼念，何时能来到你身旁？如今回想成事实，怎不叫我，怎不叫我喜上眉梢，心欢畅，心欢畅。桂英啊，你家中可曾知晓？ 家中事我已经安排妥当。 我还想与罗大姐当面谈一谈。 她说过临行时会叫你来访，你赶快把东西收拾好，我到外面拿典当。 好。他们演唱的《桃李颂》啊，是您和袁秉忠老师合作的代表剧目。对。 当时大家称你们是黄金搭档，是不是啊？说说当时的合作。 因为袁本忠搭我呢合作了16年，那么今朝全世界搭曹越唱的呢，也非常强，也非常好。从心里讲，我非常欢喜伊拉。 是是是。 我呢已经辣辣舞台上唱了很多很多戏，特别是唱这个交关青年戏的辰光呢，观众特别多。 对对。 我一散场呢，后门口等的侪是小辫子的，几十个几十个就都能等了海。 对。 当然主要是来看袁本忠。 不是，女孩是等袁本忠啊，男孩都是等韩老师的，是不是啊？这个我记得几部戏啊，你看在《苗家儿女》里边，你是演麦香， 哎，对对对。 他是演卡良。《南海长城》里边你是演阿罗，他是演欧英才。年轻的一代你是演夏倩如，他是演林玉生，是不是啊？《红灯记》里你演李铁梅，他演李玉和，永远的男女主角，是不是啊？当时你们俩牌子一挂呀，风靡极了。就你说的，青年学生都追捧，说他们俩的唱腔是牛奶加咖啡，是这样吧？ 讲得好。 啊， 也讲得好。 好，接下来我们就请两位青年演员金士杰和钱莹为我们演唱《苗家儿女》里的《话别》。 梅香，梅香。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 梅香，侬看。银色光大透三明，不是一鸟三金，人人面向有人追，凤皮草平平把头低，青红宝玉紫金钩，扎一串不到眉上心，靠近梅香问一句，这一串不到的不的。 四季不到心里的，历历不到心里面。心呀母女亲手人，在上不到等候你。 待等当把的人生里开心事，在上不到就更加的。过去呢，苗家一向没其事。到今天能有官人定亲做主人，享受了平等与自由，你苗族人民真正大翻身，是非我报名参军去。像一个牛在地头。你可知我在想什么？ 莫非他对我有要求？我怎会晓得你的心？ 我想我到达部队后，是为祖国立功勋。 希望你到达部队后，为苗家争取好名声。 梅香，侬看，让我在四王身上把我心。保卫祖国下决心，决不做什么苗家的事，让四王为我做证明。这一点情梅香不用多担心，你苗家人身家理当多勤劳，像春苗香都是生龙活虎的青年人。在工作上处处比我强，我走了，他们定能发挥更大的积极性。 难道你对家乡丝毫不留恋？ 苗山就是我的家，我与它感情是很深，我忘不了，又何必恶的有你的，我忘不了青天白云的山木林。我忘不了霹雳冲下的大瀑布，我忘不了悠扬无垠的大罗山，我忘不了有你陪同的黄果树，更忘不了有你的伙伴，我心爱的人。 你可记得我俩一起赶小河去，一起放羊上山林，一起采桃渡佳节，一起赶西东进城，自由劳动在一起。可是侬明日要走上征途离乡境。 梅香，侬看，你赠予我的香花。我更想你。任我饮酒定终身。 你我相惜11载，明白你对我心深。临走时早说与你，出远门又必带在身。 原来你对我怕两位不心深，总能使你相信我，相信我对你是真心。待等当罢了亲了再，那时候再生这情根。 这个如今人们把这个韩玉明老师啊，风格鲜明的唱腔啊、表演称为韩派。那么韩老师，我请教一下，韩派唱腔最大的特点是什么？ 讲到流派呢，我觉得我还勿够迭个资格。但是我呢，从小到大呢，一直是学了许多前辈艺人的流派。我欢喜林爱珍，我欢喜石小英，我每个老艺人的腔呢，我侪老欢喜的。但是我就取长补短，拿伊拉个好的物事拨拉我，我为我所用。那么我呢，自家晓得喉咙勿是最好，有个辰光唱勿上去呢，只好唱半音，搿没办法呀。那么就成为好像我个便当，我唱起来哪能便当就哪能唱，勿能够说为我是流派。 啊，说得非常谦虚啊！你既是继承，又不是照搬模仿。你的唱腔当中，可能戏迷都知道，经常穿插发的半音，这就是您的创造，是不是啊？您看您的唱腔是以基本调为主，但是吸收了石派还有林派的特点。对。收尾总有韩老师自己的特点，我说的对不对？啊，是不是啊？这个比方《谁是母亲》这段戏就充分显示了您演唱的特点。那么我记得毛善玉从学馆里毕业以后啊，就演过这出戏。接下来我们请毛院长和青年演员王森为我们演唱《谁是母亲》的选段。 妈妈。妈妈。 不不不，方先生，侬认错人了，侬的妈妈是方太太。 妈妈，妈妈，你为何不将孩儿叫？为何不肯认亲？你们方才的谈话，我悉听见。到今天，家宝才子，是我亲娘。 听孩子声声唤亲娘，心事大叫痛头上。人人若偷生世上活，配的是像姐姐与我亲生。今日孩子在你心里，我20年的淑女，好似你一场。 妈妈。 见那妈独自相与泪淌。我不能因儿独自将他伤。 娘啊娘，你为何默默不作声？有情莫是伤人的良，多年来，我心有念头难解开，母子俩年龄如斯，光阴轮头长。我多次问及此桩事，他总是支支吾吾。声声慌。方才你俩中上手，我在似梦初醒，忽然心明亮，却原来这些年侬想儿盼儿找寻儿，今日里儿在你娘面前，侬却不肯叫一声。娘啊娘，你若不叫孩儿你，今天我长跪地下求亲。娘啊娘啊娘！ 你是我心。家宝啊，煞费那么一颗善良的心。我的儿，你早就被你的阿公活埋在荒郊八面山，是那么一名下的将你救，风风雨雨将你养，是那么呕心沥血抚育你，使你成才做医生。你是他的命根子，他失了你像小船断了桨。方医生，你知道这世上没有我。那么他不是你的亲娘生亲娘。 我的娘，把心放，把心放。家宝不是皇恩母郎，养母妻儿不是爱，好似温暖太阳光。多年来，他无微不至爱护我，这无样的恩深永不忘。你是我的亲生的娘，初见面我对你感觉特别强。你目光温柔，充满着慈母爱，话语情深，暖我心房。今天我重又投入你娘怀抱，你使我心胸更开朗。虽然我只有一颗心，两个母亲永远留在我的心坎上。 家宝。 妈妈，妈妈。 1973年，爱华沪剧团呢和人民沪剧团合并，成立了上海沪剧团，以后叫上海沪剧院，开始有了专业作曲。但是有的人认为，有了专业作曲以后呢，影响演员的个性发挥，不利于流派的产生。那么韩云老师不这样认为，他认为只要作曲和演员沟通好、交流好，照样能出好作品。比方《银锭飞转》，就是万志清老师和韩云等老师啊，他们合作的结果。其中有一个唱段还融进了南泥湾的旋律，特别好听。接下来我们就请优秀的青年演员徐蓉为我们演唱其中的片段《纺车传》。韩老师又在换服装了，不过这次他换的是戏装。接下来呢，要和他最小的学生叫滕叶敏为我们演唱《舅舅他》里的选段《师生情深》。啥人？是我。方老师。 李少爷。哎呀，外头落得雨，快点进来，进来。 啊。 侬看啊，身浪侪淋湿脱了，快点揩揩。 老师，我自家来。 李少爷。 啊？ 侬哪能会到此地来？ 听说侬要走了，我是来看看侬的。 来看我？ 哦。 李少爷，侬到此地来看我，是勿怕拨学堂晓得对侬有影响？ 我勿怕。方老师，侬永远是我伲好老师。 李少爷，老师有两句闲话想问 你。侬问吧。 李少爷， 在我家里生病那几天，是啥人送来热水一瓶瓶？我勿晓得。 可惜是上京访得太多，提得发苦，我难做人。 我勿晓得上京访得多会得发苦啊。 可是我却到这里提透了心，一点一滴，也不曾。 啊，太好了，太好了！啊，我勿晓得。 还有，遥远的山浪啊，不一定有我来送。没难过。当老师啊，为啥个能比得上陪同学离家更幸福呢？ 方老师，侬走了，我也勿想上学了。 那为啥？ 老师都没了，还读啥个书啊？ 不，我活辣此地，还有许多老师在。李小燕，侬要好好的读书，侬要用心的读书，只有增长知识，增长学识，将来才能够在社会上做一个有用的人。 方老师，这张照片留拨侬吧。 拨我？ 那我走了。方老师，再见。 再见。你永远是我好老师，李小燕。 哇，韩老师真的是宝刀不老，演唱功力不减当年呐。 哎，钱宇，你知道吗？韩玉敏老师她并非出身沪剧的世家。 这个我知道。韩玉敏老师呢，出生于一个弹词艺人的家庭。她的父亲朱介生是评弹界有名的响档，而她的祖父朱月亭也是呢非常有影响力的一位弹词艺人。 是的，韩老师呢，她虽然不是出身于沪剧的世家，但是她努力学习王雅琴、林爱珍、石小英等老一辈沪剧表演艺术家的流派，并且呢，消化融入到了自己的演唱当中，成为了她自己的韩派艺术。 是的，韩老师的唱腔善于融合各派之所长，既有石小英的柔美甜润，又有林爱珍的刚劲挺秀，形成了自己委婉深情、跌宕多姿的特色。那么在刚才的节目当中呢，韩老师的流派特色已经在中青年演员的身上得到了非常好的体现。 是的，接下来呢，还有更多精彩的演出，韩玉敏老师和舒悦还要演唱《庵堂相会》呢。 啊，这真的是难得一见啊！我想观众朋友已经是等不及了，赶快来欣赏下半场的节目。 你从小是进爱华沪剧团学馆学戏， 是的。 那么你是目睹了韩玉敏老师几度演出少奶奶的扇子。 是的，我是历历在目。叶老师啊，我呢是阿拉韩老师的学生，伊是我的先生。我从小呢就非常崇拜阿拉韩老师，欢喜听伊唱，欢喜看伊个戏。那么侬刚刚个，辣辣过去爱华沪剧团推出迭只迭个少奶奶个扇子，阿拉韩老师呢，当辰光就做里向一个囡儿少奶奶，伊搭林爱珍老师、韩冰珍老师是里向主演。哎哟，叶老师侬勿晓得，迭个辰光是非常非常个轰动，就辣迭个时光中央剧场演出。我是看到许许多多个观众哦，热烈得勿得了，可以讲一票难求，一个月勿到，迭个票子全部已经侪卖光了。那么阿拉韩老师呢，里向演迭个角色呢，伊演得非常个精彩。伊拿迭个里向个迭个少奶奶啦，娇气，但是傲气，双娇，演得非常个出彩。 我记得是79年，上海沪剧院又排了少奶奶的扇子，那时候韩老师已经是演妈妈了， 对个，是吧？对个，哎。 女儿杜曼萍呢，是由当时的青年演员马丽丽扮演。 是的。 我觉得这不是简单的角色转换啊，是重要的艺术传承。 是个，阿拉韩老师迭个辰光，伊演迭个伊娘呢，觉着自家蛮有压力个。但是阿拉院里向个前辈艺术家丁老师啊、石老师，还有阿拉林爱珍老师，对阿拉韩老师个艺术浪向呢是非常个关心指点。特别是石老师，我听阿拉韩老师同我讲，伊讲伊辣演娘个辰光呢，石老师就对伊讲，侬演到伤心个辰光，勿好拿眼泪水流下来，一定要拿眼泪水呢，含辣迭个眼塘里向，迭能介呢，就更加个感动人。所以阿拉韩老师呢，演得非常个到位，非常个好。 那么今天的接力棒又接到新的一代演员手里了。接下来我们有请著名演员吕贤丽和青年演员王丽君为我们演唱其中的选段《母女相会》。 哎呀，钱少奶奶，侬辣辣此地总算拨我寻着了。 哦，侬寻我？ 对，我寻侬。 侬走开。你也未免太辛苦。本部州若煞费心，你要知名，我与娘亲你，何必跟踪将我寻？ 不不不，侬误会了，我是不应该到此地来的。 哦，难道侬是应该到此地来吗？ 我，钱少奶奶，劝你不要怒气生，劝你不要闷原因，劝你赶快回家去，劝你要爱惜好名声。所谓的与人多喜恶，待人发言的人要来听。 你若懂得爱见人，就不会闯入我家里。像你们这般交际花，还顾什么名声和誉了？ 梅萍， 梅萍，侬勿配叫我梅萍。 我勿配，我勿叫。钱少奶奶，我到此地来找寻你，原想表一表我的心。你杀女没女接待我，见我顿时怒气生。正要向你来解释，发现你留下一封信。信里写不情之人，见了是我起疑心，怕你为我生我为死，我冒昧拆了这封信。果然不出我所料，你离家出走有原因。 喏，侬竟敢拆穿我这致命的信！ 啊，此信还在我手里，让你看了可放心。志明不晓得有此事，免得你俩伤感情。 哦，此信既在你手，志明哪会不知情？明明想拿此信做诱饵，骗我上钩拿抓走。 为什么你对我的话，声声句句不信任？我劝你何必是为你好，并无半点害你心。 你的好心我领会，小李早就看得清。你想逼我回家去，为你们做些个讨口命。你这有情坏女人，哪里还有好良心？你离间我们好夫妻，拆散我们好家庭。我问你，你的良心在哪里？ 不不不不，侬不要再讲了。他的话像割肉来刺我心。去，我答应你，从此不寄钱之名。但愿你与此命上幸福，再莫为此起争论。我决定从此就离开你。天涯海角任飘零。你道得多伤心，志明志明叫不停。你不要装作大慈悲，湖里终究要洗。任他眉弯多丽。百般无数，我心中。他亦如此轻视我，叫我怎能将他念？即使我能说动他，怕的是想念之他痛哭声。对，这就能娶她回家去，就是尽了我爱心。许少奶奶，任凭你如何将我，尽管你对我不信任，我还是要从你归去你，请你在内心听几声。只因为你在多少年身份，是人人对你多恭敬。要知道，目前你也在一世里，迎合了社会的势利心。一旦这些都失去，假意是苦尽悲伤生，到那时人前莫敢来露面，自己会变成我是吃够了这种心酸苦。想当初我也是个名门好出身，我不愿为强制婚姻做牺牲，想追求光明把幸福寻。有谁知偏遇负心人，我真心肠换来了假心心。从此就沦为交际花，一失足造成千古恨，这就是我该死中人生的教训。何况你现在已经有女儿，是独子定是天心。也许你此刻在此地，你女儿正在啼哭。唤母亲。我也有个亲生女，当初抛弃悔恨深，20年重相遇，母女相见。不相依。其实啊，韩玉明老师很早就开始主动让台，甘当绿叶，甘当配角。在1983年由马丽丽、陆敬业主演的《寻娘记》里边呢，他就演了一位年迈体衰、孤苦无依的老人。虽然是配角，显示了他雄厚的表演功力。他一人饰两角儿，啊，把这个身份呐、性格啊、心态迥然不同的两个老太，分的是棱角分明、清清楚楚。接下来，我们就请王善妹和程真为我们表演《寻娘记》里的风雨寻娘。是历历在心头。30年前，我做那娘到你家，见到你未足月的婴儿命难留。 30年前你到我家，是你的事，这将我 多少个白天和夜晚，我将你紧紧怀抱在胸口。 妈妈，这样冤屈深更难忘。17年前风雨中，17年前风雨中，你父母蒙冤屈死在街头。 那年我刚满13岁，13岁的孩子啊，能叫人间多少愁。 你也做爹来也做娘，你尝尽了的生活愁。为了孩子能温饱，我没奈何，拾柴皮收破烂。相依为命度春秋。 那年我刚把做大，你拾破烂姑娘笑，笑得我怕在人前走。是你脱下身上的蓝布衫，瞒着我裁裁改改你身后，待我穿上这件新衣时，禁不住啊，滴滴热泪。胸前流，这一阵阵一丝丝，真真切切把母爱流。 比多久，我被遣送回农村，你小小年纪，独身插队到山沟。从此一别几春秋， 那韩玉明老师啊，是能唱善演，戏路很广。从行当上来说，青衣、花旦、老旦、彩旦，得心应手，滴水不漏。你要从演角色来看，演正面人物稳重端庄，落落大方；演反面人物入木三分，惟妙惟肖。所以像这样的演员在戏曲舞台上还真不多见。所以在圈内外呢，称韩老师是什么呢？千手观音。这个大家一定记得，他在这个《啼笑因缘》里扮演的沈凤喜的母亲，那简直演活了啊！接下来我们请出四位演员，著名演员王慧君、林月刚和青年演员王一文、丁叶波为我们演出其中的片段。 三叔，我眼睛瞎脱了啊！对不起，对不起， 三叔， 真对不起。 三叔，三叔，侬勿能拿买米的钞票都抢走了。 哎，侬买米要紧，还是我400米要紧啊？已经儿子归。 娘，三叔拿钞票都抢走了。 先生，侬同我拖牢伊，覅让伊跑。侬还拨我，三叔，侬还拨我，侬还拨我，侬还拨我。哎呀， 哎呀， 大娘， 侬这个黑良心啊！哎呀，我的呀！ 娘，侬快起来吧。 我同侬拼了，我同侬拼了。 娘。 侬搿位先生，为啥勿同我拖牢伊啦？哎呀， 娘，算了，今朝又勿是第一次了。 凤喜啊，迭个日脚我没办法再过下去了。 娘。 凤喜，请问大娘，莫非迭位就是沈凤喜姑娘？ 哎。 哦，方才的一切我都看到了，想必㑚个生活一定也很困难吧？如果大娘不嫌弃的话，我此地还有2块大洋，就算是我啊一点心意吧。 先生，我勿好拿侬的铜钿的，无功不受禄。 大娘，铜钿已经抢走了，你们母女还等着买米，总不能饿着肚皮过日脚吧？ 娘。啊，先生，让我伲姑娘唱一段来谢谢侬吧。 哦，这个就不用了。方才我辣辣场外已经听过了凤喜姑娘的潇湘雨，正所谓闻其声而知其人也。 先生，先生果然是知音，你姑娘是出于无奈为活命，抛头露面来卖唱，强颜欢笑泪暗吞。寡人一生来明白，前世受你今世未为亲。 不应世道太无情，如此折磨苦难人。大娘啊，不是姑娘命不好，怎知一时卖艺人。只要她能把书来读，将来定有好前程。 先生，伲穷人吃饭也困难，还谈得上啥个读书啊？ 大娘，我相信今后还是有机会的。哦，辰光已经不早了，那我告辞了。 哦，先生，谢谢侬啊。 大娘，不用再客气了，再见。 再见。 先生，请侬等一等。娘，娘，你像是出口就声，娘真是一个糊涂人。眼看先生多热情，为啥勿再问问常在就是你公儿子，我必娶亲。 娘，要你问你不问，不许你问你偏问，问上问下都可问啊，一起问咱们去问婚姻，啥为西啥来取笑，岂非要被人来看轻。拉进一个臭门，说起衣裳两个门门亲。 是母女俩，亲亲热热把话来问，真叫我红云登地来气人。大娘，辰光已经不早了，我要告辞了。 哦，范先生，那就再见了。 再见。 哎，范先生，有空到伲屋里来白相。 哎。 哎，一定要来个哦。 大娘，我一定来。 哎。 再见。 再见。 娘，我伲屋里个地址还没告诉人家了。 哦，对了，对了。范先生，哎呀，范先生，伲屋里住了。 是胡同3号，进胡同第三家。 屋里有三个人，门口还有三串红辣椒。 娘，这个不要讲了呀。 不讲清爽，是新闻不是？ 王院长，近年来你看这个韩派艺术啊，影响是越来越大，越来越受欢迎。 是啊。 听说您对韩派艺术也是情有独钟，在你的表演当中也运用了韩派的艺术唱腔。 对个，我感觉韩玉明老师个韩派艺术啊，我是蛮欢喜个。伊个表演呢，韩老师富有激情，而且每一个角色呢，侪演出伊勿同个人生、勿同个个性。搿点呢是辣辣韩老师身浪向，伊个表演是非常突出。那么伊个唱腔呢，非常个婉转软糯，因为伊运用了迭个两个半音，一个发一个吸，所以使沪剧个唱腔呢，走向了更加甜美个搿能样子一个境界。 是的。 所以我有辰光辣辣演戏个辰光啊，有些戏，有些人物，可以运用到韩老师个搿韩派唱腔呢，我一定会得吸收伊个唱腔来融会贯通。那么韩老师呢，我认为是一个多才多艺个一个非常多姿多彩个搿能样子一个老艺术家。记得我辣辣1984年个辰光呢，阿拉迭个上海呢要举办一次上海青年文艺大奖赛，那么我呢要去参赛个。当初个老师领导呢，搭我选了一个节目，就是石小英老师搭赵炳生老师两个人个代表作，叫《叛逆女性》，当中个一只片段叫《花园会》，阿拉沪剧老观众侪熟悉个。那么，但是我当时辰光人老小个，对迭个一些传统戏呢，一眼也勿了解，我也没看过，勿晓得搿戏是哪能啊，也勿晓得哪能唱。那么，石老师呢，迭个辰光呢，年事已经高了，那么伊已经搞勿动了，当然伊能够讲。那么，向啥人学习呢？韩玉明老师呢，伊是非常崇拜石小英老师个，伊唱石派啦，唱得交关好，交关像。那么迭个辰光呢，就请韩老师啊，拿迭段唱腔全部唱下来。我是跟牢韩老师个唱学个石派，当然石老师也经过了交关指点，所以当初后首来我迭个一个戏呢，获得了阿拉青年演员迭个得奖，得了只头等奖，特等奖，谢谢。所以辣辣此地呢，我记忆犹新，辣辣此地借迭一个机会，再一次个谢谢韩玉明老师当年对我迭能个帮助。 这番话啊，这个充满了毛毛对韩老师的感激之情，是不是？还有您主演的《瑞爵》这部戏里，鸣凤的唱，好像也是运用了韩派艺术的特点， 一点勿错。 有吗？ 是个，啊，是个。 那么接下来我们就请这个毛院长的学生吉艳萍为我们演唱。人来催了，明天一早就要送侬过去。 明天？明天？三少爷，明天我再也见不到侬了。亲，多珍重，多。也别挡着脸，认识吧？不用介绍了，舒悦。其实舒悦呢，她既不是滑稽科班儿，也不是我们主持人科班儿，她是沪剧科班儿。 对对对。 啊，而且和韩玉民老师呢有着浓浓的情结。接下来我们就请舒悦来说说这个韩玉民老师退休20年的生活，怎么样？ 谢谢。谢谢大家。今朝首先呢，感谢大家到这个逸夫舞台来参加了㑚，侬覅笑，是叫㑚呀，参加了㑚个韩派演唱会。这个呢是桩大喜事，因为韩玉民老师呢，辣辣老年以后呢，伊一般性勿大唱啥个花旦咯，啥个主要角色。葛么一直呢，伊是为他人辣辣做衬托。所以韩派呢，一直有迭个声腔，但是呢，没迭个说法。现在呢，总算辣辣阿拉㑚现在80岁个辰光呢，韩派艺术正式成立，请大家送拨伊热烈个掌声。韩派艺术呢，像小桥流水，婉言曲折，就像戏剧里向个梅兰春，伊拉有异曲同工之妙。葛么阿拉㑚要讲年年退休下来做眼啥事体呢？有辰光嘛，也不务正业，唱唱滑稽戏咯啥。滑稽戏唱到哪能？唱到有一度哦，上海滑稽界眼老旦对伐，侪勿敢出来了，侪拨伊唱脱。啥个独养囡儿咯、啼笑因缘咯，伊侪去唱。后头伊拉商量下来，觉着搿能一直唱下去对伊身体也勿好，就叫我呢，戴只头套，戴副耳环，戴副眼镜，连衫裙着好，请伊回去保养身体。其实呢，阿拉㑚这个20年个退休生活呢，应该讲，伊肩负着一个非常重要个任务，就是为阿拉邵炳生阿爹个健康，伊永远肩胛里向担辣海。邵阿爹迭个辰光搭我讲，伊讲我是离勿开㑚。我一直辣想，如果阿拉阿爹啦，阿拉阿爹假使到现在个数，应该是96、95、6岁。假使现在个说话呢，今朝伊肯定辣辣当中汪啷汪啷。说，韩玉民同志，身体健康，万事如意。那么韩老师搭阿拉爹好到啥个程度呢？搿我也勿必多讲，下趟有机会讲拨㑚听。反正阿拉阿爹当初追究阿拉㑚辰光一封情书辣辣我搭，等有机会公布拨大家听一听。老嗲哦，比小青也嗲嘞。搿阿拉阿爹呢，辣辣屋里向呢，称阿拉韩老师呢，我听起来叫老二啥物事，叫宝贝。那么现在呢，我就带了阿爹个宝贝，一道来唱一段阿拉阿爹个知名唱段《庵堂相会回窑》，谢谢大家。老娘娘，娘娘，娘。宝贝。哎，没办法个了，这个没办法个。 老相公啊，哪能好转去的咯？ 转去啊？ 哎。 是要走的。 哎，侬啥时候定能走的吧？ 搿么哪能？ 侬打八两钿吧。 今年就面子吧啊。 哎，看仔一年的份，哪能可以一年勿打八呢？ 哎，叫事事要提呀。 嘿，做啥啦？抖吧抖吧。 拿钞票拿出去侪抖的，侬晓得吧？ 太少呀。 蛮好嘞。老门官啊。 哎，老相公啊。 老相公只手坏脱了呢，这个一年辛苦了这，喏喏喏。 哎哟，老相公啊，侬太多呀。 喏，侬讲太少，伊嫌倷太多了。 伊辣辣等侬呀，拿勿出个。 啊，拨侬铜钿还嫌多嫌少，好个，喊伊一道来。 哎，喏喏喏，我此地有2块洋钿，那拿去啊，买点老酒吃吃啊。 哎呀呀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 ！ 谢谢老相公， 哦，不要谢。 哎，真是家父子扫帚颠倒是，样样弄桌子，出手啊，太大呀，洋钿102块呀。 2块要啦。 2块洋钿，辣我手里盘盘连连，3个月好比4块，半年好比8块，一年好比16块，16，32、64、102、100、256、512、1024、2004、8、4096。 好的， 哎，让伊拉手拍好仔，侬再勿要打人。哎，我讲人家拨侬拆光了哉。 哎，侬啊，讲得出个哇。 哎，老娘娘。 哎。 里向扎了浪个老酒、青团子、猪头三省，倷去吃脱伊，好伐？ 哎，我拨仔2块洋钿，哪能要吃出问题来呢啥？ 勿吃就勿吃，老门官。 哎，老相公啊。 扎了浪个物事等我打包啊。 哦，老门官啊，搿眼物事老相公下了，留拨㑚吃个哦，吃吃。 呀呀呀呀呀！哎，侬来害。 谢谢老相公，谢谢老娘娘。 听见伐？ 侬来害人啊！ 哪能害人？ 穷人肚里没油水，迭眼油腻刮哒物事吃下去，清明节要查到8月半了，侬啊！ 侬哪能讲得出个啦？ 走吧。 走的。 走啊！叫老夫领路前呀头走。 老相公领到前头走，有我老身背后跟。走吧。 上门堂上晦气心，我怎能手头上去为啊这个门？ 一年一度大作文，用脱两钿也该应。老相公，害我真啰嗦，老祖宗辣辣九泉之下要勿高兴。 走啊，走啊，走啊。走啊，走啊。老鹰啊，走路浪想着心头，啊，是哎。老娘娘，就因他们为啥时常多毛病？我搭侬当伊金枝玉叶真荷包，比掌上明珠胜三分。平日里么鱼肉荤腥家常菜，以我隔代当点心。那早浪吃人参汤，夜里吃人参。搿为啥在堂楼上多毛病？那娘老囡总晓得我要问上侬啊，就因他到底犯的啥个毛病？ 不要讲了，走去吧啊。 路浪谈谈家常么，解解厌气啊。 下趟侬没啥讲头，刚刚蛮叫勿开心个哟。 哪能？我哪能，我像啥炮仗一样，我讲闲话勿好讲啊。 是啊，侬属啥啦？ 老夫老妻的，我生啥忘记脱哉，我么属猪猡个呀。 要侬讲呀，刚刚蛮好，弄到后来就要发猪猡脾气。 今朝我屁也勿放一个。 是吧？ 哎。 讲闲话要赖吧？ 老夫讲闲话从来勿赖，牙齿像笔架。讲出闲话我假使赖，喏，赖皮狗一张。 是吧？ 哎。 侬讲个啊。 我讲个。 么老相公啊，侬听了啊。侬个毛病，单为侬身浪起。 你要到我头浪来了你。 可记得侬在旧年子里早配亲，配亲配了人家门，有伐？ 侬配亲我做爷个勿晓得啊，啥人做个媒人啊？ 呀，女家媒人是我兄弟王子琴，男家门官罗先生。3月初3拿八字，下子10日要定亲。12锭金，12锭银，只只有子点红星。黄金镯一对8两半，定当只贵钱拆分。老相公，侬伊拉个头里弄的弄干净，回不去，只听啊，龙凤贴子陪你亲。配亲辰光两家好，配是亲了顶到顶。你今朝夫人家贫，老相公侬口出狂言要赖婚，侬听见心苦闷，忧忧郁郁成了病。侬今朝要来盘问我，侬问我还是问是生？ 讲好了吧？ 讲好的。 就去。 嘿，勿曾讲完了，你哪能是？ 是勿曾讲完了。哎，我问侬啊，侬辣娘家读过女孝经伐？ 读过个呀。 那么识两个字伐？ 当然识个咯。 哦，我问侬啊，一罚啥字啊？ 一罚么一罚。 两罚。 两。 加个一撇，一哪呢？ 撇。 撇是出个头呢。 夫呀。 哎，撇是出头，夫子是嘞，我老不 理来了呀。这春冬岁小起了个劲，啊，我都修行进到33层天堂浪。搿为啥侬要轻轻易地狱是18拉个人？叫我要用我做主，看不中老婆鼻子，看得中30年干啥要紧？ 嘿，是吧？哎，侬哪能走是啦？侬哪能好走啊？侬问问观众看，放伊走吧。 那，今朝侬演唱会，我来参加演唱会，是代替你阿爹阿嫂平身。谢谢，谢谢，谢谢。 韩老师啊，这个您呢是从1947年开始从艺，在沪剧舞台上呢度过了66个春秋。我想问问戏迷们啊，这个韩老师啊，在你们印象当中啊，印象最深刻的是哪部戏啊？《红灯记》，异口同声，还是《红灯记》。这个我听说最初《红灯记》里面铁梅是牺牲的， 对个。 后来改成是继承啊革命的遗志，高举红灯，参加了北山游击队，是你的建议。 因为当时辰光我辣排迭个《红灯记》辰光呢，最后一场呢，辣辣车厢里烧杀脱个。搿么我排到死了，我死脱啊！我搭导演讲，我勿想死，我勿要死，我讲。哦。搿做啥？我讲革命是有后来人，后来人哪能好死脱呢？有道理。我死脱怎么后来人的呀，对吧？那么导演对迭个问题讲，要想想看哦。争议也蛮大的。 是是。 最后呢，还是勿死。 这是你对《红灯记》的一大贡献呐。掌声送给韩老师。好，接下来我们请出著名演员钱思健和朱令飞、红豆豆为我们表演《红灯记》里刑场一段。 迎候风。一人想动摇我们的心。娘。去娘亲，莫心碎。为革命牺牲，虽死犹生。有一些不贪，恨憎当的人无以为人，恨憎时代革命事业贡献少。辜负了娘亲一片心。虽然这时刻已来到，我们要望梅郎笑美丽人。 有啊，娘妈好好来看看侬。沈太医就是我回想当年情。17年前，你提起了这醉儿子等，见你衣裳破碎，浑身是伤。今日你与过去一般样，不同的敌人比过去更残忍。17年前， 17年前， 眼见亲人， 眼见亲人到家去。 眼前的亲人又将遭牺牲。 虽无辜，只愿不与家内忧。国家兴亡，我们都有责任。你看那17年前，革命受尽了辛苦，了月的火，越烧越旺盛，前赴后继，是将那革命走到底，你能够不开无迎，见光明。 而为光明不惜洒热血，两位子女也知了的苦疼痛心。我有你这样好的儿子，更骄傲。 更骄傲，儿子有你这样的好母亲。 哟，呀。地位我难安心。 且慢，他能为生活多操劳，千难万难也要把债还。 哼，不识抬举个东西，辜负了队长对你们的一片好心。老太婆，酒在台上，请侬去抬。哎。 娘。 侬放心。 大礼开门。 开门。 开门。 李家有规矩，亲人上路不准哭。哦，我的儿。你要做一个坚强的人。有句话，闷在肚中，有17年从未讲你听。我 爹，你是我的亲爹，现在讲，这一切女儿心之心，这17年儿好比黑夜行三更去到，爹是明灯将有家法，唯有披荆斩棘做斗争，为革命流血，死比泰山重。爹愿为劳苦大众，献出我一生，唯有软骨头，要为秋林向敌人。 是啥人？是他。 他苟且偷生比鸿毛轻。正当在生活道路迈开第一步，正需要有人。如今又想失去你父亲，爹是一个穷工人，我没有什么最后人，留下的一条崎岖道路要你去闯。只有红灯一盏，儿早前程。该谁了？舒悦吧，好不好？一个够不够？两个人，还有个谁？潘前卫。 谢谢，谢谢。韩老师，其实我是邪气个佩服。但是我觉着呢，我一生一世也达勿到伊只高度了。所以讲我也没办法，我尽量呢就避开，尽量勿唱戏。 侬唱啥呢？ 我尽量唱歌。 侬欢喜唱歌啊？ 因为阿拉小青年侪欢喜唱歌呀。 我欢喜唱戏的，我好像老头子一样，侬是啥意思呢？ 没，哎，我觉着戏曲确实好听，所以讲要普及阿拉青年人。青年人如果多学习戏就好了。 搿勿一定个。有种介唱歌个物事，戏唱出来也好听个。 啊，搿闲话侬瞎讲了，搿闲话侬瞎讲了。 侬想侬试试看呢？ 哎，勿是，我唱只流行歌曲，侬有办法拿伊唱成沪剧伐？ 侬唱出来试试看。 比方讲，2005年超女的冠军李宇春，春春。 哦，晓得了，像男人一样的女人。 哎，对对对对， 对不啦？是啦。 就是这个，红了不得了。春春有只代表作，叫《我的心里只有你没有他》。 哪能唱法？ 我的心里只有你没有他。你要相信我的情意并不假。我的眼睛只为你看，我的眉毛只为你画，我的心里只有你，没有他。小青年基本上侪辣拍手了。 这个好啊。 改成沪剧来三吧。 当然都勿来三。 来三吧。 假使用杨飞飞老师的杨派来唱， 啊？ 搿只物事个味道好好叫浓，外加有女人味道，勿像说13点，我心里没有男人，阿拉含蓄了勿得了，这种讲。 真啊？ 哎。 杨飞飞老师杨派，侬来了看。 唱的。杨老师立起来搿能来个。 哦。 我的心里 当哒来当哒的， 只有你，没有他。 哎呦。 啊。 味道蛮重。 啊啊啊啊啊！ 一句来，第二句，第二句唱下去。 你相信我的情义并不假。 这喉咙现在啥唱杨派了？ 侬啥意思啊？ 第三句。 杨老师最后就是讲，啥人跑上去讲，今朝我喉咙哑了，我唱段杨派，伊讲耳光吃得着。 我没讲呀，我没讲呀。 当时伊夜里来打侬。 很性感，这很性感。第三句。 你的眼睛 当哒哩哒当哒当， 为我看。 哎。杨老师稍微快点，9点半考过了。 啷啦哩来哆。 稍微快点，哎。 我快了，勿叫杨派了。 哦。 我的迷茫。 最后一句了。当哒啷当滴 当。后头就快了。 快。 为你。 哇。勿是哇呀。勿是哇。蛮好了，哇。哇呀喏。 哇。 那这四句唱唱半个钟头啊呢。 这个就是阿拉沪剧杨派的魅力。 哎，别跟侬们讲，搿戏曲的味道真的好，真的有。 对吧？ 阿拉所有青年演员侪应该向老一辈的艺术家学习。 真的。侬搿能伐？我要唱只歌，侬翻戏曲。 搿可以，我只好试试看了，但我沪剧今朝实在勿会。 花儿乐队晓得伐？ 花儿乐队，哦，就是花儿乐队洗刷刷对吧？ 哎。 我就用阿拉京剧花脸的演唱方式来演唱这个。 哦，真的啊？唱京戏啊？ 唱了勿好，请大家多包涵。 不要紧。 洗刷刷。 好。 拿了我的给我还回来，吃了你就给我吐出来。要不然我就把你洗刷刷。啊啊啊啊啊啊！ 好，祝愿阿拉韩玉明老师艺术生命长在，长命百岁。 谢谢大家， 谢谢。 好，这个韩老师啊，这样，今天是好日子，这个大喜的日子啊，这个我斗胆，为了答谢邵老师，答谢韩老师，我也想唱几句，好不好？ 我晓得了，啊，侬个赵派唱得也勿错。 哎呀，不不不不不，不敢不敢。您能跟我配合一下？ 可以，啊，一定要配。 咱们还是唱《星星之火》。 好。 您唱杨桂英，我唱刘大哥。 好。 OK。杨大嫂，侬哪能啊？ 刘大哥，我女儿死得太凄惨，母子俩三穷四尽难活命。连累高家兄妹被开除，千仇万恨涌上心。为父死了无路走，还是寻找仇人把命拼。 拼命？ 对。 侬拿啥物事去拼啊？ 剪刀。 剪刀。对头人，哪怕咬他一口肉，也好解我心头恨。 杨大嫂，又有得来打一次。东娘不扎老师，后面还有子兄人。啥一打几如呀，打打七层，情得人亡才能是后根。大嫂啊，你是否曾经想起过？你是苦海里长来苦海里生，为啥你在乡下越等越是苦？为啥你到上海面前好好分？难道你好吃懒做不得人情？难道你烧身吃炭不是命？ 这都怪桂英天生命不好，专心跟牢我苦命人。 杨大嫂，侬讲错了。有多多少少孩子的命运呀，真是。有多多少少像大嫂你这样的苦娘亲。上海妇女有几十万。个个是少吃无穿受欺凌，难道都是生来命不好？难道是一父一母同年同月同日生？ 这都怪桂英天生命不好，专心盯牢我苦命人。 这个，刚才我们都欣赏了韩老师啊，他的经典片段啊，这个感受到了韩派艺术的魅力。今天告诉大家一个好消息啊，这个韩老师呢还准备了一段这个沪剧的流派联唱，这也是当年他唱电台的最拿手的、最受欢迎的节目，掌声送给韩老师。 大龙，大龙，自从侬进监牢，做为娘，勿吃茶饭，勿觉得饿肚皮，好像发了痴一样，伸那只头颈盼望你。谁知白等到有两年久，未见大龙回家里。今朝来是送个信拨我，说大龙今朝是攀抢的。我顾不得身浪向毛病重，急急忙忙到此地，叫为娘哪能舍得你？冰天雪地人啊一色，分装肉粥苦一样。心上三金我为好，横吃红包劈面汤，一样景色两样情，我真想不到有两种悲欢在人世上。请那不要侮辱我。我决计不会靠竹杠，张忠良是我的亲丈夫。我与他花烛夫妻把过堂，他的总会不相信。我可以将经过情形讲一讲。各位朋友，原全国人大常委龚学平同志为今天的演唱会专门题词：沪剧舞台不老松，德艺双馨夕阳红。贺玉敏同志演唱会圆满成功。龚学平。让我们再次用热烈的掌声感谢韩玉敏老师为沪剧事业做出的贡献，祝愿她青松不老，健康快乐。